పట్నంలో నీళ్లు రాక ఈ ఆల్టికి 3 వద్దులు ఏడనో కృష్ణా పైప్ లైన్ పగిలింది రిపేర్లు అని చెప్తావుర్రు. సరే గా ముచ్చటట్లా పెట్టుర్రు గాని నీళ్ళు వచ్చినప్పుడు చాలా మంది గోలాలు ట్యాంకీలు నిండినా కూడా నల్ల బంద్ చేయకుండా వట్టిగా మూల ఇడ్చి పెడుతుంటారు. అళ్ళ కొందరు ఇళ్ళు గడిగితే కొందరేమో బండ్లు గడుగుతారు. ఆ వాసంటోళ్ళంతా చెవులు జర పెద్ద చేసుకొని చూడుర్రి, ఎందుకంటే గీ ముచ్చట మీకోసమే. అహో ఇన్నో లెవెలో ఇన్నో లెవెలో పట్నంలో ఈ కాంచి నీళ్ళు అట్టి వారు వస్తే జరిమానాలతో పాటు కేసులు కూడా అవుతాయి. కాబట్టి జర నీళ్లు కంట్రోల్లో వాడుకోండి అమ్మో. ఏంది ఏదో డప్పు సాటింపు లేని కూతే పడుతుందని పరిచయం కాకురి. మేము చెప్తున్నది బరాబర్ ముచ్చటే. మన హైదరాబాద్ పట్టణంలో ఈ కాంచి నీళ్లు అట్టిగా వేస్ట్ చేస్తే జరిమానాలతో పాటు కేసులు కూడా అయితే అంటారు వాటర్ బోర్డు అధికారులు. అదెట్లా అని అంటే జలమండలంలో ఈ నడుమ పానీ యాప్ అని కొత్తగా యాప్ తెస్తురు. పానీ అంటే పేరుకు నీళ్లే గాని అధికారులు అంటున్న ముచ్చట ప్రకారం పానీ అంటే పబ్లిక్ యాక్షన్ ఫర్ నాన్ వేస్టేజ్ ఆఫ్ వాటర్ ఇనిషియేటివ్. అంటే పబ్లిక్ నీళ్లు కంట్రోల్ గా వాడకుంటే శిక్షలేసే యాప్ అన్నట్లు. మరి మన ఇంట్లో మనం నీళ్లు వారబోస్తే వాళ్ళకెట్ట తెలుస్తుంది? ఈ యాప్ లో మన పేరు ఎట్లెక్కుతుంది, జరిమానా ఎట్లా పడుతుంది అని అంటే మొదటి మలకల 10,000 మంది సిబ్బందిని కొలువులోకి తీసుకుంటున్న అధికారులు వాళ్ళకు స్పెషల్ ట్రైనింగ్ బీనింగ్ లాగిన్ పాస్వర్డ్ ఆన్ ఇస్తారు. అటు వెనుక కరెంట్ వాళ్ళకి కనుక బిల్లులు కొట్టే మిషన్లు ఇచ్చినట్టు పానీ యాప్ గులాంచి ఇచ్చి ఇంట్లో పొండి తోలుతారు. అంతే ఇక వాళ్ళు బజార్ల పొండి తిరుక్కుంటే ఎవరింట నీళ్లు అట్టిగా పోతున్నాయి, నల్లా నీళ్లతో ఎవరు బండ్లు అడుగుతారు అనేదాంతా ఫోటోలు తీసి ఆడిదాన్ని జరిమానా ఇస్తారు. అవసరమైతే కేసులు సూత రాస్తారు. అంతేకాదు రోడ్ల మీద ఏడేడ పైపులు వలిగినాయి, ఏడ లీకేజీలు అవుతున్నాయి, బిల్లులు కట్టకుండా దొంగతనంగా నీళ్లు ఎవరెవరు వాడతారు అనే ముచ్చట్లన్నీ ఫోటోలు బీటోలు అడ్రస్లతో సాత్రం అల్లకెక్కిస్తారు. అట్లా నీళ్ల తిప్పల తీసుడే కాకుండా జనం నీళ్లు అట్టిగా వారబోయకుండా కంట్రోల్లో పెట్టే ఇకమత అన్నట్లు ఇది. ఇప్పటికైతే మాట ముచ్చట్లన్నీ ఒడిచిపోయినాయట. రేపో మాపో ఈ పానీ యాప్ జనాలకు రాబోతుంది. తస్మాత్ జాగ్రత్త అని అంటున్నారు అధికారులు. మరి ఇప్పటికన్నా జనంత కంట్రోల్ ఉంటే మంచిది. కాదని ఎక్కిడి పోతే అట్టిగా కేసుల పాలవుతారు చూసుకోరు మరి.